তুমি ছাড়া আমরা কিছুই করার নাই। তোমার কাছে শক্তি ভিক্ষা চাই। বাতিলের মোকাবিলা করার জন্য শক্তি দাও। দুর্বলদের মোকাবিলা করার জন্য শক্তি চাই। শক্তি চাই মালিক। তুমি ইসলাম বিদ্বেষীদের হেদায়েত দাও, কাফির মুশরিকদের হেদায়েত দাও। আল্লাহ, মোদী সরকাররে হেদায়েত দাও। আল্লাহ, তুমি ওমর রাদিয়াল্লাহু আনহুর মতো যিনি তরবারি নিয়া রসুল সাহেবের সর মুবারক কাটার জন্য রওনা দিলেন, এই ওমররে তুমি ইসলামের ছায়াতলে নিজের মাথা দেওয়ার জন্য তৈয়ার হয়ে গেলেন। আমরা মোদী সরকারের হেদায়েতের তামান্না তোমার দরবারে। বাবরি মসজিদ ভাঙছে যারা, তাদের হেদায়েতের জন্য দোয়া তোমার দরবারে। আল্লাহ, জালিম শাহীদের তুমি হেদায়েত দাও। আল্লাহ, তুমি কেউরে তারা তুমি বানাইও না। আল্লাহ, আমাদের এই সমস্ত রসুলুল্লাহর মেহমানদের যারা শহীদ করলো, এরা তো সরকাররে দাবি বানাইছে, সরকাররে বদনামি বানাইছে, এরা মনে হয় সরকারের পোশাক পিন্দিয়া, পুলিশের পোশাক পিন্দিয়া, মনে হয় সরকারের বদনামি বানাইবার জন্য এই কামে নামছে। এর জন্য আল্লাহ, তুমি সরকাররে শক্তি দাও। এই জালিমদের বিচার করার শক্তি দাও। আল্লাহ, শুহাদাদের দরজা বাড়াইয়া দাও। আল্লাহ, দেশে শান্তি জারি ফরমাও। দেশ পরিচালনার দায়িত্বে দাও, যেখানে সুন্দরভাবে ইসলামের পক্ষে জজবা নিয়া কাম করার তৌফিক দাও। আমরা দেশপ্রেমিক বানাও, আমরা ধর্মপরায়ণ বানাও। আমরা খবর দয়াল নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের দরবারে পৌঁছে। আল্লাহ, বহুত আবেগ নিয়া তোমার বন্দা বাইন্দারে হাজির হইছে। কোনো এলান ছাড়া হাজির হয়ে গেছে, লিফলেট পোস্টার ছাড়া হাজির হয়ে গেছে। আমরারে জজবা দাও, আমরারে শক্তি দাও, আমরারে সাহস দাও, আমরারে তোমার আমাদের বুজুর্গরা যেভাবে বাতিলের সামনে মাথা নত করে নাই, বুজুর্গদের হাত পাও বান্ধিয়া বান্ধিয়া আগুনে জ্বালাইয়া শহীদ করছে, বুজুর্গদের আগুনে জ্বালাইয়া শহীদ করছে। আমরা তোমার দ্বীনের জন্য দান দিতে চাই। اللهم ارزقنا شهادة في سبيلك. اللهم ارزقنا شهادة في سبيلك. اللهم ارزقنا شهادة في سبيلك. ইয়া আল্লাহ, তোমার পথে শহীদ হইবার তৌফিক দাও। ইয়া আল্লাহ, তোমার দ্বীন রক্ষার জন্য কাম করার তৌফিক দাও। আল্লাহ, আল্লাহ, যাদের হাতে রাইফেল আছে, বন্দুক আছে, শক্তি দাও তাদের। আল্লাহ, তাদের মাদ্রাসা রক্ষার শক্তি দাও। যাদের হাতে অস্ত্র আছে, তাদের শক্তি দাও, দ্বীন রক্ষার শক্তি দাও। যাদের হাতে অস্ত্র আছে, শান্তি রক্ষার তৌফিক দাও। যাদের হাতে অস্ত্র আছে, ন্যায়ভাবে তাদের এই জিম্মাদারি আদায়ের শক্তি দাও। কেউ যেন ঐশীর মতো আর সন্তানের মা বাবারে শেষ করে না। কেউ যেন ঐশীর মতো মা বাবারে শেষ না করে। আল্লাহ, গজব থেকে তুমি আমাদের বাঁচাও। اللهم خذني إليك، اللهم خذني إليك، اللهم فاقبضني إليك، اللهم إذا أردت فتنة بقوم فاقبضني إليك. اللهم إذا أردت فتنة بقوم. اللهم إذا أردت، اللهم، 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 اللهم ارزقني شهادة في سبيلك. ضاقت الأرض بما رحبت. اب آہ بھی کرتے ہیں تو ہو جاتے ہیں بدنام، وہ قتل بھی کرتے ہیں تو کوئی چرچا نہیں۔ কাঁদিতে চাহিয়া দিতে পারিনি চিৎকার, বুকের ব্যথা বুকে চেপে ধরে নিজেকে দিয়েছি ধিক্কার। কাঁদিতে চাহিয়া, কাঁদিতে চাহিয়া দিতে পারিনি চিৎকার। বুকের ব্যথা বুকে চেপে ধরে তুমি নিযুক্ত করছো। এদের মাঝে আমরা বুঝি, এদের মাঝে বুঝি, এদের মাঝে ন্যায় পরায়ণতা আছে। আল্লাহ, আইন শৃঙ্খলা বাহিনীর মাঝে ন্যায় পরায়ণতা আছে বুঝি। আল্লাহ, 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 বাইতুল মুকাররম মসজিদে এইভাবে সরকারে বদনামি বাড়ানোর জন্য গুলি করা হইল, মানুষ মারা হইল, শহীদ করা হইল। এই সমস্ত অন্যায়কারীদের আল্লাহ, আল্লাহ, তুমি বিচার করো, সরকার বিচার করার শক্তি দান করো। আল্লাহ, আহত যারা আছে, তারা সেহত দাও, সুস্থতা দাও। আল্লাহ, আল্লাহ, পরিবারবর্গদের দিলে সান্ত্বনা ঢালিয়া দাও। আল্লাহ, আজকের উপস্থিতিকে কবুল করো। আমিন। তোমার এই বন্দারা গর্বের মাঝে বিভিন্ন জায়গা থেকে শহীদ জনতা হাজির হয়েছে। আমাদের খালি দিও না। আল্লাহ, খালি দিও না। তোমার নবীজি দ্বীনের জন্য কত মেহনত করতেন, সাহাবায়ে কেরাম দ্বীনের জন্য জান দিতেন, কত মেহনত করতেন, আউলিয়া এজাম দ্বীনের জন্য কত কষ্ট স্বীকার করতেন। আমাদের কষ্ট করার তৌফিক দাও, মেহনত করার তৌফিক দাও। দোয়ার শরীকান সবরে কবুল ফরমাও। আল্লাহ, শাহ মুস্তাফা, শাহজালাল, তুলসী শাহ আউলিয়া সহ সমস্ত দরজারে বুলন্দ ফরমাও, সমস্ত আকাবির হযরতের দরজারে বুলন্দ ফরমাও, শেখুল ইসলাম আহমদ শফি রহমতুল্লাহ আলাইহির দরজারে বুলন্দ ফরমাও, ফেদায়ে ইসলাম আল্লামা খলিলুর রহমান বারলভীর আল্লাহ দরজারে বুলন্দ ফরমাও। আল্লাহ, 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 বুজুর্গ আল্লাহ, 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 দরজারে বুলন্দ ফরমাও। আল্লাহ, মধুপুরী পীর সাহেব নাকি গুলির আঘাত পাইছে, গুলির আঘাত পাইছে। আল্লাহ, গুলির আঘাত। আল্লাহ, মধুপুরী সাহেব, আল্লাহ, গুলির আঘাত পাইছে বলে আমরা শুনছি। তুমি হযরত সাহেব, আল্লাহ, যারা গুলি করবে, আল্লাহ, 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 তুমি জানো। তাদের আল্লাহ হেদায়েত দাও আল্লাহ, আল্লাহ তাদের হেদায়েত দাও আল্লাহ, আল্লাহ তাদের হেদায়েত দাও আল্লাহ। আল্লাহ, আল্লাহ হামজা রাদিয়াল্লাহু আনহুরে টুকরা করার বাদে, টুকরা টুকরা করার বাদে ওয়াহশী রাদিয়াল্লাহু আনহুরে সুযোগ দিতে। আল্লাহ, আমরা তোমার কাছে হেদায়েতের দোয়া চাই। আল্লাহ, সরকারেও শক্তি দাও, বিচারের শক্তি দাও। আল্লাহ, আইন শৃঙ্খলা বাহিনী কষ্ট করছেন, তাদের জাযা দাও। উপস্থিত সাহেবদের জাযা দাও। আল্লাহ, সাংবাদিক ভাইদের জাযায়ে খায়ের এনায়েত ফরমাও। আল্লাহ, এখানে শাহ মুস্তাফা রহমতুল্লাহ আলাইহি এই মকবরায় মাজারে বহুত বহুত তোমার বান্দারা বান্দিরা আরাম করছেন। সবাই কবররে, দুনিয়ার আনাচে কানাচে তামাম মুর্দেগানদের কবররে জন্নতর বাগান বানাই দাও। আর আমাদের তোমার নাম জপি জপি, ও মালিক, ও মালিক, তুমি ছাড়া আর কেউ নাই। এর মতো আপন তুমি আল্লাহ, আল্লাহ, তোমার নাম ডাকি ডাকি কবরে যাইবার শক্তি দাও। আমাদের পক্ষ থেকে অগণিত অসংখ্য দুরূদ সালাম হায়াতুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের পবিত্র দরবারে পৌঁছায়া দাও। وأفوض أمري إلى الله، إن الله بصير بالعباد. আল্লাহ, পীরে তরিকত আল্লামা জৌনপুরী সাহেব, এই এত মুআম্মর বুজুর্গ, উনি এইভাবে উদ্যোগ নিলেন। আল্লাহ, তুমি কবুল ফরমাও, আল্লাহ, তুমি কবুল ফরমাও। মুফতি শামসুজ্জোহা সাহেবরে কবুল ফরমাও, মুফতি হাবিবুর রহমান সাহেবরে কবুল ফরমাও। আল্লাহ, আল্লামা আমির আঞ্জুমান হেফাজতে ইসলাম মৌলভীবাজার জেলা আল্লামা গিয়াসউদ্দিন সাহেবরে কবুল ফরমাও। আল্লাহ, আরো উলামায়ে কেরাম ফখরুদ্দিন সাহেবরে কবুল ফরমাও, ইমাম সাহেবরে কবুল ফরমাও। আল্লাহ, আবেদুল মাহতামিম সাহেবরে কবুল ফরমাও। মুইনে মাহতামিম জামিয়া শেখ বাড়ি মাদ্রাসা, আল্লাহ, সাদ আরুল বান্নবী, নাইবে মুহতামিম আল্লামা হাফিজ মাওলানা আব্দুল হামিদ বান্নবী, আল্লাহ সহ বহুত উলামায়ে কেরাম, আমার আহমদ বেলাল সাহেব, আল্লামা মাওলানা আহমদ বেলাল সাহেব, আরো বহুত বহুতের নাম আমি বুঝতেছি না, জানতে আমার ইয়াদ নাই। আল্লাহ সবের, আল্লাহ এই মেহনতরে কবুল ফরমাও, উপস্থিত বৃন্দদের মেহনতরে কবুল ফরমাও। আমরা সুন্দর সুশৃঙ্খল ভাবে আল্লাহ আমরা ঘরে পৌঁছার তৌফিক দাও। আমরা কেউর দুশমন নয়, আমরা সবরে আমরা আপন বানাইতে চাই। আমরা কেউর দুশমনি করবার চিনি না, আমরা সবরে আপন বানাইতে চাই। আমরা কাছ থেকে কেউ দূরে থাকুক আমরা চাই না, আমরা সবরে কাছে আনতে চাই। আল্লাহ, আমরা জ্বালাও পোড়াও আমরা বিশ্বাস করি না। আমরা কোনো হিন্দু গैर মুসলিম সম্প্রদায়ের উপরে আক্রমণ করতে জানি না। আমার আব্বাজানের ইন্তেকালের পরে হাজার হাজার হিন্দুরা মা হারা সন্তানের মতো কাঁদছে। আমরাও সেই নজিয়ারে ধরিয়া রাখার জন্য আমরাও, আল্লাহ আমাদের তৌফিক দান করুন। আল্লাহ, কোনো ভাই যাতে আমাদের মাধ্যমে কষ্ট না পায়, আমাদের কথার মাধ্যমে কষ্ট না পায়, আমাদের চলার মাধ্যমে কষ্ট না পায়, আল্লাহ আমাদের তৌফিক দান করুন। আর হেফাজত ইসলামের সব কর্মসূচিরে ভালো। বাস্তবায়ন করার জন্য আমাদের শক্তি দান করুন। وأفوض أمري إلى الله، إن الله بصير بالعباد. وصلى الله تعالى على خير خلقه سيدنا محمد وآله وصحبه وأهل بيته أجمعين برحمتك يا أرحم الراحمين. সম্মানিত তৌহিদি জনতা, আপনারা নিজ নিজ জায়গায় চলে যাবেন, গাড়িতে যারা আছেন গাড়িতে উঠেন, নিজ নিজ দায়িত্বে চলে যান। সম্মানিত তৌহিদি জনতা, বাইরের জায়গা থেকে যারা আছেন তারা একটা ঘোষণা দিবেন, আমার কাছে একটা মানিব্যাগ এসেছে। বাইরের জায়গা পাওয়া গেছে। আমি মুজাহিদুল ইসলাম বাইরের মধ্যে দিতেছি, আমার কাছে একটা মানিব্যাগ আছে, বাইরের জায়গা পাওয়া গেছে। ভিউয়ার্স, আমরা এই মুহূর্তে আপনারারে দেখাইবার চেষ্টা করছিলাম মৌলভীবাজার শাহ মোস্তফা রোড থাকি মৌলভীবাজার জেলার উলামা পরিষদের উদ্যোগে আয়োজিত আজকের এই শহীদ যারা অইছইন তারার উদ্দেশ্যে দোয়া মাহফিল এবং আজকের এই আলোচনা সভাত আপনারা যারা আমরার লগে সম্পৃক্ত আছলা, আপনারা সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি ধন্যবাদ জানাইরাম। আমরা আপনারারে দেখানির চেষ্টা কররাম কি পরিমাণ তাওহিদি জনতা আজকের এই মিছিলর মাঝে অংশগ্রহণ করছিলা এবং অত্যন্ত সুষ্ঠুতার সহিত আজকের এই মিছিল সমাপ্ত অইছে, কর্মসূচি সমাপ্ত অইছে। আমি রেদওয়ান এবং আমরার ক্যামেরাত আছইন আসগর আহমেদ ভাই, আমরা চেষ্টা করছি আপনারারে দেখাইবার। আপনারা লক্ষ্য করলে দেখতা পারবা প্রায় 10 তনে 15 হাজার মানুষ আজকের এই কর্মসূচির মাঝে যোগদান করছইন এবং আজকের এই কর্মসূচিরে সফলভাবে সম্পন্ন করছইন। আপনারা দেখরা, এবং আজকের ইনোর মাঝে দোয়া পরিচালনা করছইন আমরার শেখবাড়ি জামিয়ার মুহতামিম, এই জেলার বিশিষ্ট আলেমে দ্বীন হযরত মাওলানা মুফতি রশিদুর রহমান ফারুক পীর সাহেব হুজুর, এবং উপস্থিত আছলা এই জেলার অনেক মানুষ, এবং আজকের এই সভাত সভাপতিত্ব করছইন হযরত মাওলানা আব্দুল বারী সাহেব ধরমপুরী হুজুর সহ আরও অনেক নেতৃবৃন্দ এবং মৌলভীবাজারর উলামায়ে কেরামগণ উপস্থিত থাকি আজকের এই মাহফিল এবং কর্মসূচিটারে সুন্দরভাবে সম্পন্ন করছইন। তো আপনারা দেখরা প্রচুর ভিউয়ার্সর, প্রচুর মানুষ আমরা। সম্মানিত ভিউয়ার্স, আমি এবং রেদওয়ান ভাই, আমি আসগর আলী আছলাম আর রেদওয়ান ইসলাম আছইন ক্যামেরার পিছনে। আমরা আপনারারে এই সম্পূর্ণ এই ওলামায়ে পরিষদর উদ্যোগে যে কর্মসূচি, এই কর্মসূচি তুলিয়া ধরার চেষ্টা করছি এবং আরও কিছু সময় থাকমু, আপনারারে সার্বিক পরিস্থিতি দেখাইমু, আপনারা ইনশাল্লাহ আমরার লগে থাকবা। ভিউয়ার্স, আপনারা দেখছইন যে আমরার করেদি কি পরিমাণ মানুষ আছলা এবং আমরা দেখাইবার চেষ্টা করছি আপনারারে কি পরিমাণ মানুষ আজকের এই কর্মসূচির মাঝে যোগদান করছইন এবং মৌলভীবাজার জেলার প্রশাসনর সহযোগিতায় এবং সকল মানুষর সহযোগিতায় আজকের এই কর্মসূচি সফলভাবে সম্পন্ন অইছে। তো আপনারা সবরে ধন্যবাদ জানাইরাম, আপনারা যারা যারা আমরার লগে সম্পৃক্ত আছলা। আগামী দিনে ইনশাল্লাহ আপনারা আরও কুনু বালা নিউজর মাঝে দেখা অইবো। আপনারা সব বালা থাকউক্কা, সুস্থ থাকউক্কা, আবারও দেখা অইবো আপনারার লগে। আউক্কা আমরা আরও দেখাই আপনারারে ঘুরিয়া। মিছিল করার কথা আছিল, বাট হেফাজতে ইসলামের পূর্ব কর্মসূচি না থাকার কারণে তাইন, হেফাজতে ইসলামের কেন্দ্রীয় কর্মসূচি অইছে দোয়া, তো দোয়া থাকার কারণে আজকে তাইন তাইন দোয়া করিয়া শেষ করিলাইছইন। আর যদি মিছিল থাকতো, অবশ্যই মিছিল করলানে তাইন তাইন। কেন্দ্রীয় কর্মসূচি আছিল দোয়া, ও দোয়া শেষ করিয়া তাইন তাইন শেষ করিলাইছে। ভিউয়ার্স, আমরা দেখলাম যে প্রচুর মানুষ আসলে রাস্তার দিকে যাইরা, যার কারণে কোনো গাড়ি চলাচল করের না। ইতিমধ্যেই রোড পুরা বন্ধ আছে, মানুষর পুরা সমাগম আসলে, মানুষে ভরপুর আছে আজকের এই রোডটা। মৌলভীবাজার জেলার প্রশাসন যথেষ্ট হেল্প করছইন আজকের এই কর্মসূচিতে, আমরা ইতিমধ্যে জানতাম পারছি। এবং যারা আজকের এই কর্মসূচির মাঝে অংশগ্রহণ করছইন, সবেই সকলর সহযোগিতায় কিন্তু আজকের এই কর্মসূচি সফলভাবে সমাপ্ত অইছে। আমরা আপনারারে দেখানির চেষ্টা কররাম, আমরা এই মুহূর্তে আছি মৌলভীবাজার জেলার শাহ মোস্তফা রোডো, মৌলভীবাজার শহরর টাউন ঈদগাহ ময়দান থাকি আজকে এই সরাসরি লাইভটা আমরা সম্প্রচারণ করার চেষ্টা করছি। আপনারা অনেকেই আমরার লগে সম্পৃক্ত আছইন, আপনারারে ধন্যবাদ জানাইরাম আমরা সিলেট টু লন্ডন পেজর পক্ষ থাকি। এ জেলার কওমি আলিমগণর উদ্যোগে এবং মৌলভীবাজার জেলার উলামা পরিষদের উদ্যোগে আজকের এই বিশাল আলোচনা সভাত আপনারা যারা সম্পৃক্ত আছলা, আপনারা সবরে ধন্যবাদ জানাইরাম। ভিউয়ার্স, আপনারা জানাইতাম চাইরাম আজকের এই কর্মসূচিটা আমির হেফাজতে ইসলাম, বরুণা মাদ্রাসার মুহতামিম এ জেলার বিশিষ্ট আলেমেদ্বীন হজরত মাওলানা মুফতি রশিদুর রহমান ফারুক পীর সাহেব হুজুরর দোয়ার মাধ্যমে কিন্তু আজকের এই অনুষ্ঠানটা সমাপ্তি অইছে। এবং এই মুহূর্তে যে যার অবস্থানো, যে যেন থাকি আইছইন, সব যার যার অবস্থানো ফিরিয়া যাইরাগি। আমরা এর মাঝে আজকে মুফতি সাহেব হুজুর দোয়া পরিচালনা করছইন এবং হজরত মাওলানা আব্দুল বারী ধর্মপুরী হুজুরর দোয়ার মাধ্যমে আসলে আজকের এই অনুষ্ঠানর সমাপ্তি অইছে। ভিউয়ার্স, আপনারা যারা আমরার লগে আছলা, আপনারা সবরে ধন্যবাদ জানাইরাম। আপনারার গেছে আমরার অনুরোধ, আপনারা এই লাইভটা শেয়ার করবা, আমরার দেশে বিদেশে যত ভাই বোন আছইন সবরে দেখার সুযোগ করিয়া দিবা। আমি আপনারার লগে রেদওয়ান আছলাম এবং আমরার ক্যামেরাত আছলা আজগর আহমেদ ভাই। আপনারা সবরে ধন্যবাদ জানাইরাম। আপনারারে আরও কিছু দৃশ্য দেখাইমু আমরা, দেখাই আমরা লাইভটা শেষ করার চেষ্টা করমু। সম্মানিত ভিউয়ার্স, আমরা অত সময় আছলাম মৌলভীবাজার শাহ ঈদগাহ মাঠো। এই যে আজকের কর্মসূচি আছিল পূর্ব নির্ধারিত, তা আজকে দোয়া দিয়া তাইন তাইন শেষ করছইন। মিছিল অওয়ার কথা আছিল, বাট কেন্দ্রীয় কর্মসূচি, হেফাজতর কেন্দ্রীয় কর্মসূচি দোয়া আছিল, তাইন তাইন মিছিল করছইন না, প্রশাসনে কইছইন। আর কেন্দ্রীয় কর্মসূচি অনুযায়ী দোয়া থাকার কারণে তাইন তাইন দোয়া দিয়া আজকে শেষ করছইন। ইনশাল্লাহ আমরা মৌলভীবাজার জেলার সার্বিক পরিস্থিতি আপনারার মাঝে তুলিয়া ধরছি। আমি মোহাম্মদ আজগর আলী এবং আমার লগে আছলা ক্যামেরাত রেদওয়ান ইসলাম। আমরা দুইজন অ্যাডমিন ভাই সিলেট টু লন্ডন চ্যানেলের মাধ্যমে আপনারারে দেখাইবার চেষ্টা করছি। সবাই ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।